아니요. 먼저 치워주세요. 좀 지붕이 옆에 걸친 거 좀 치워주세요. 어.
저 카라비나 빼주세요. 카라비나 빼주세요. 나무 잡아 당기세요. 이쪽으로 가야 되는데. 꽁무니를 잡아 당겨요, 꽁무니를. 꽁무니를 잡아 당겨요, 거기를. 매달려있어, 지금 내가 놓게. 더 당겨요, 더 당겨, 더. 밑에를 빼버려야지. 밑에 걸렸잖아. 저쪽으로 떼, 저쪽으로. 굴뚝 있는 쪽으로. 자, 이제 카라비나를 풀어주고. 저 끝에 달렸잖아. 끊고 나가요, 그걸로 밖으로. 나무 옆에 나무 심으면 안 돼요, 이제. 사모님! 집 옆에 나무 심으면 안 돼요. 나무 심으면 안 돼, 집 옆에는. 애를 먹잖아, 이거, 벨라고. 또 내려가요. 신여사 또 내려가요. 왜 나무가 안 내려가냐? 탑 당겨.
다 됐어요? 내려가요. 올라와서 풀어야 돼요, 이제. 올라와서 풀어야지. 이제 정리 좀 하고 올라가서 정리 좀 하고.